네, 안녕하십니까. 스탠입니다. 제가 오늘 해볼 실험은요, 바로 이 껌을 전자레인지에 돌려보도록 하겠습니다. 자, 이 껌 모양 일반 왔다 껌입니다. 자, 일단은 이 껌을 다 까주도록 하겠습니다. 하나에 5개 들어있는데 그 중에 2개만은, 1개만 한번 데워보도록 하겠습니다. 자, 그러면 따라오시죠. 자, 이 껌 1개를 잠시만요. 다음 접시에다가 하나 담겠습니다. 자, 그럼 이 껌을 30초 동안 데워보도록 하겠습니다. 자, 한번 데워보도록 하겠습니다. 전원을 켜고, 자, 한 20초? 30초 정도 데워보도록 하겠습니다. 네, 드디어 껌이 이젠 다 익혀졌는지 한번 봅시다. 오! 뜨겁나? 아, 뜨거워. 와, 이거 되게 뜨겁네요. 들어봐요. 그냥 가져가자, 뭐. 아, 뜨거운 걸 참고. 훗. 잠시만. 네, 드디어 이렇게 껌이 녹였습니다. 네, 이렇게 드디어 껌이 이렇게 다 녹았습니다. 자, 이게 지금 어떤 상태냐면요, 보세요. 뜨겁네, 아직도. 이 껌이 약간 여기가 설탕처럼 이렇게 누렇게 버렸거든요. 그리고 되게 치즈처럼 뭐가 좀 이거 진짜 초대박 같은데? 이거 껌이 되게 신기하게 녹여지네요. 이거 부드러워요. 그리고 보세요. 자, 그러면 한번 이거를 한번 먹어보도록 하겠습니다. 자, 여기 잘 녹여진 부분을 한번 먹어보도록 하겠습니다. 콜라 맛인데 약간 데우니까 한약 맛 같은 게 나는데요? 별다른 맛은 없어요. 그냥 똑같아요. 별다른 맛 하나도 없고 그냥 더 부드럽고 따뜻합니다. 당연히 그렇게 녹였으니까. 네, 별맛은 없고요. 자, 이렇게 해서 오늘 이 껌을 한번 제가 녹여봤습니다. 껌을 녹이면 겉모습만 변할 뿐 맛은 달라지지 않습니다. 자, 그러면 구독 눌러주세요.